వర్తే వర్మ వర్త్. నువ్వు నీ కళ్ళతో చూసావా? కళ్ళు చెదిరిపోయేలా ఉంది వర్మ. సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాగుతో చూడండి. టెలిగ్రామ్ లో ఉంటది అండ్ ఇన్స్టాలో ఉంటది. అక్కడ నుంచి ఫుల్ సాగుతో చూడండి. సూపర్ వచ్చింది వీడియో. చాలా మంది వాయిస్ వీడియో చేయబో అని అడుగుతున్నారు. సో అందుకోసం చేసిన ఎక్సలెంట్ వచ్చింది వీడియో. వీడియో నచ్చితే లైక్ చేయకుండా వెళ్ళిపోకండి అండ్ కామెంట్ చేయండి. నైస్ అను గుడ్డను ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాగుతో వీడియోస్ కానీ లేదా ఫొటోస్ కానీ ఏమైనా కావాలంటే డౌన్లోడ్ చేసుకోవచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ వర్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇక్కడ ఒక చిన్న వీడియో క్లిప్ ఉంటుంది. సో ఈ వీడియో క్లిప్ టెలిగ్రామ్లో ఇస్తే అక్కడ నుంచి డౌన్లోడ్ చేసుకోండి. సో ఇప్పుడు ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ వర్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ వర్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ వర్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఒక్కటే ఫోటో ఉంటుంది. ఈ ఒక్క ఫోటో మాత్రమే పేస్ట్ చేసుకోవాలి. సో ఫోటో మీద టచ్ చేసుకొని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ వర్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ప్రతి ఫోటోకి ఒకటే ఎఫెక్ట్ వస్తుంది. సో ఇక్కడ 7 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒక్కటే ఎఫెక్ట్ ఉంటుంది. కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ప్రతి ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇలా కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. ఒక్కటే ఎఫెక్ట్ వస్తుంది ప్రతి ఫోటోకి. సో మీరు లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే ప్రతి ఫోటోని పేస్ట్ చేసుకోవడమే. సింపుల్గా ఈజీగా వీడియో చేసుకోవచ్చు. సో ఇలా పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, మళ్ళీ ఎఫెక్ట్లోకి వెళ్ళి యాడ్ ఎఫెక్ట్లో వెళ్ళి పేస్ట్ చేసుకోండి. సో సింపుల్ ఉంటుంది. లాస్ట్ వరకు ఇదే ప్రాసెస్. సో కంటిన్యూగా ఎక్కువ లెంత్ వీడియో కూడా ఉంటుంది, ఈజీగా చేసుకోవచ్చు. సో కంప్లీట్గా లాస్ట్ వరకు ఇలాగే ఫాలో అయిపోండి. ప్రతి ఫోటోని పేస్ట్ చేసుకుంటూ లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో ఇలా లాస్ట్ ఇక్కడ 18 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.